안녕하세요. 제 이름은 서연이에요. 24살이고 서울에서 작은 한국 회사에서 일하고 있어요. 사람들은 제 하루가 평범하다고 말해요. 출근하고, 일하고, 집에 돌아오는 반복된 일상. 그런데 그날 밤 고속도로에서 길을 잃은 순간 제 인생은 전혀 다른 방향으로 흘러가기 시작했어요. 낯선 도시, 돌아갈 수 없는 시간, 그리고 절대 흔들려선 안 될 사람과 단둘이 남겨진 밤, 그날 이후 저는 제 마음을 더 이상 속일 수 없었습니다. 지금부터 그날 밤에 대해 이야기해 보려고 해요. 그날 밤 고속도로의 불빛이 하나둘 사라질 때 차 안의 공기는 갑자기 너무 조용해졌습니다. 길을 잘못 들었다는 사실보다 더 무겁게 가슴을 누르던 건 옆자리에 앉은 아버님의 숨결이 유난히 또렷하게 느껴졌다는 점이었습니다. 말 한마디 하지 않았지만 그 침묵 속에는 서로가 외면하려 애써온 감정의 그림자가 길게 드리워져 있었습니다. 며느리라는 이름으로 불리기 시작한 순간부터 저는 제 마음을 스스로 단속하는 법을 배워야 했습니다. 존중과 예의, 그리고 넘지 말아야 할 선들. 하지만 길을 잃은 밤은 이상하게도 그런 규칙들을 흐릿하게 만들었습니다. 내비게이션은 신호를 잃었고 낯선 도시의 표지판들은 우리를 더 깊숙한 곳으로 이끌 뿐이었습니다. 돌아갈 수 있을지 확신할 수 없는 상황에서 차 안의 작은 공간은 점점 숨이 막히도록 밀착된 세계가 되었습니다. 아버님은 앞을 보며 운전대를 꼭 쥐고 계셨습니다. 가끔씩 미간을 찌푸리는 그 표정에서 저와 같은 불안을 느끼고 계신 건 아닐까 생각했습니다. 괜찮냐는 질문이 목 끝까지 올라왔지만 괜히 입 밖으로 꺼냈다가 더 어색해질까 봐 삼켰습니다. 대신 창밖을 바라보다가 유리창에 비친 우리의 모습이 순간 겹쳐 보였습니다. 그 짧은 시선의 교차만으로도 심장이 이유 없이 빨라졌습니다. 도시에 도착했을 때는 이미 밤이 깊었습니다. 호텔 하나 없는 작은 동네, 문을 닫은 가게들, 그리고 희미한 가로등 아래 서 있는 우리 둘. 잠시 비가 내렸고 차에서 내리는 순간 차가운 물방울이 손등에 떨어졌습니다. 그때 아버님이 아무 말 없이 제 앞을 가로막으며 우산을 들어주셨습니다. 스치는 손의 온기가 짧게 남았고 저는 그 감각을 애써 모른 척해야 했습니다. 방은 하나뿐이었습니다. 프런트의 무심한 말투가 현실을 더 분명하게 만들었습니다. 서로를 배려해야 한다는 생각과 이 상황을 빨리 끝내고 싶다는 마음이 뒤섞였습니다. 방 안의 공기는 낯설고 이상하게 따뜻했습니다. 침대와 의자 사이에 흐르는 보이지 않는 긴장감은 말하지 않아도 서로가 느끼고 있는 것이었습니다. 아버님은 창가에 서서 밖을 바라보셨고 저는 조용히 가방을 내려놓았습니다. 그 등 뒤에서 느껴지는 고독이 이상하게도 제 마음을 흔들었습니다. 아무 일도 없어야 했고 아무 생각도 하지 말아야 했습니다. 하지만 눈을 마주친 순간 짧은 정적 속에서 서로가 무엇을 말하지 않고 있는지 알 것 같았습니다. 그 밤은 아무 일도 일어나지 않았습니다. 그래서 더 위험했습니다. 선택하지 않은 감정, 억눌러 둔 마음은 오히려 더 선명해졌습니다. 문 하나를 사이에 두고 잠들어야 하는 그 순간, 저는 스스로에게 묻고 있었습니다. 이 길을 잃은 밤이 단순한 해프닝으로 끝날 수 있을지? 아니면 우리 안에 숨겨진 어떤 균열을 영원히 깨워버린 시작이 될지? 그 밤의 공기는 쉽게 가라앉지 않았습니다. 불을 끄고 각자 자리에 누웠지만 잠은 좀처럼 오지 않았습니다. 시계 초침 소리가 유난히 크게 들렸고 커튼 너머로 스며드는 가로등 불빛이 방 안의 윤곽을 희미하게 드러냈습니다. 같은 공간에 있다는 사실만으로도 마음이 불안정하게 흔들렸습니다. 아무 일도 일어나지 않았다는 안도감과 어쩐지 아쉬운 감정이 동시에 숨을 쉬고 있었습니다. 아버님은 몸을 돌려 벽을 향해 누워 계셨지만 저는 그 등이 깨어 있다는 걸 느낄 수 있었습니다. 숨의 리듬이 규칙적이지 않았기 때문입니다. 저 역시 눈을 감고 있었지만 머릿속은 생각으로 가득 차 있었습니다. 이 상황을 어떻게 정의해야 할지, 어디까지가 우연이고 어디부터가 마음의 문제인지 알 수 없었습니다. 며느리라는 호칭 뒤에 숨겨진 나라는 개인의 감정이 밤만큼은
너무 또렷하게 드러나고 있었습니다. 조용히 물 한 잔을 마시려고 몸을 일으켰을 때 거의 동시에 아버님도 일어나셨습니다. 작은 소음에 놀라 시선이 마주쳤고 그 순간 둘 다 아무 말도 하지 못한 채 멈춰 섰습니다. 어색한 침묵 속에서 괜찮냐는 질문이 늦게 흘러나왔습니다. 서로를 배려하는 말이었지만 그 속에는 쉽게 설명할 수 없는 떨림이 섞여 있었습니다. 컵을 건네는 손이 잠시 스쳤습니다. 의도하지 않은 접촉이었기에 더 강하게 남았습니다. 금세 손을 거두었지만 그 짧은 순간의 온기는 오래도록 사라지지 않았습니다. 저는 아무렇지 않은 척 고개를 숙였고 아버님은 창가 쪽으로 한 발짝 물러나셨습니다. 그 거리감이 오히려 더 많은 것을 말해주고 있었습니다. 잠이 안 오면 잠깐 이야기라도 할까요? 조심스러운 목소리였습니다. 너무 늦지 않은 제안처럼 들렸지만 사실은 둘 다 알고 있었습니다. 이 대화가 단순한 안부로 끝나지 않을 수도 있다는 거요. 저는 잠시 망설이다가 고개를 끄덕였습니다. 소파에 나란히 앉았지만 일부러 약간의 간격을 남겼습니다. 그 틈이 무너지지 않도록 서로 애쓰고 있다는 사실이 이상하게도 더 선명한 긴장감을 만들었습니다. 아버님은 오늘 길을 잘못 든 이야기를 하셨고 저는 그저 듣고만 있었습니다. 평범한 말들 사이사이로 말하지 않은 감정들이 흘러나오는 것 같았습니다. 웃어야 할 타이밍에도 웃지 못했고 시선은 자주 엇갈렸습니다. 그러다 우연히 눈이 마주치면 둘 다 너무 오래 바라보지 않으려 급히 시선을 피했습니다. 그 짧은 순간들이 쌓여 방 안의 공기를 점점 뜨겁게 만들었습니다. 저는 제 손을 무릎 위에 꼭 얹고 있었습니다. 떨리는 걸 숨기기 위해서였습니다. 아버님의 시선이 잠시 그 손에 머무르는 걸 느꼈을 때 심장이 크게 한 번 내려앉았습니다. 아무 말도 하지 않았지만 서로가 무엇을 느끼고 있는지는 충분히 전해지고 있었습니다. 그래서 더 위험했고, 그래서 더 멈춰야 했습니다. 이런 상황, 불편하죠? 아버님의 말에 저는 고개를 저었습니다. 불편하다고 말하면 모든 것이 정리될 것 같았지만 그건 솔직한 대답이 아니었습니다. 대신 애매한 미소를 지었습니다. 그 미소가 오히려 더 많은 것을 드러냈다는 걸 저는 뒤늦게 깨달았습니다. 창밖에서 차 한 대가 지나가는 소리가 들렸고 그 소리에 우리는 동시에 고개를 돌렸습니다. 그 짧은 틈에 마치 아무 일도 없었던 것처럼 숨을 고르는 모습이 서로 닮아 있었습니다. 하지만 다시 고요가 찾아오자 감정은 더 크게 울렸습니다. 이 밤이 끝나면 다시 각자의 자리로 돌아가야 한다는 사실이 지금의 온기를 더 소중하게 느끼게 만들었습니다. 결국 우리는 아무 결론도 내리지 못한 채 자리에서 일어났습니다. 각자의 공간으로 돌아가며 일부러 문을 닫는 소리를 조심했습니다. 침대에 누웠을 때 저는 천장을 바라보며 생각했습니다. 이 밤은 분명 지나갈 것이고 우리는 아무 일도 없었던 사람들처럼 행동할 수 있을 것입니다. 하지만 이미 마음 어딘가에는 되돌릴 수 없는 흔적이 남아 있었습니다. 그 다음 날 새벽, 창문 틈으로 스며든 희미한 빛이 방 안을 천천히 깨웠습니다. 밤새 거의 잠들지 못한 채 눈을 감고 있었지만 머릿속은 오히려 더 선명해졌습니다. 아무 일도 일어나지 않았다는 사실이 이상하게도 마음을 더 무겁게 만들었습니다. 일어나야 한다는 생각과 이 순간이 끝나지 않기를 바라는 마음이 서로 부딪히고 있었습니다. 거실로 나왔을 때 이미 아버님은 창가에 서 계셨습니다. 커피 향이 은은하게 퍼져 있었고 그 향기만으로도 어제의 밤이 다시 떠올랐습니다. 서로를 향해 인사를 건네는 짧은 순간 우리는 동시에 말의 속도를 늦췄습니다. 평소와 다를 것 없는 인사였지만 그 안에는 설명할 수 없는 조심스러움이 담겨 있었습니다. 아버님은 오늘 중으로 길을 다시 확인하고 돌아가자고 하셨습니다. 아주 이성적인 계획이었고 그래서 더 안심이 되었습니다. 하지만 그 말 끝에 이어진 침묵은 마치 서로가 진짜로 말하고 싶은 것을 꾹 눌러 담고 있는 듯 했습니다. 저는 고개를 끄덕이며 컵을 잡았고 그때 아버님의 손이 컵 가장자리에 잠시 닿았습니다. 거의 동시에 손을 떼어냈지만 그 짧은 접촉은 마음을 한 번 더 흔들어 놓았습니다.
아침을 먹는 동안 우리는 일부러 가족 이야기나 날씨 같은 안전한 주제만 골라 말했습니다. 그럼에도 불구하고 대화의 사이사이에는 말해지지 않은 질문들이 떠다니고 있었습니다. 왜 이렇게 긴장하고 있는지, 왜 시선이 자꾸 엇갈리는지, 왜 이 공간이 평소보다 더 좁게 느껴지는지. 누구도 그 질문을 입 밖으로 꺼내지 않았습니다. 짐을 챙기던 중 저는 무의식적으로 어제 입었던 코트를 다시 손에 들었습니다. 그 순간 비 내리던 밤과 우산 아래의 짧은 거리감이 떠올랐습니다. 괜히 숨을 깊게 들이마셨고 그 모습을 본 아버님은 아무 말 없이 시선을 돌리셨습니다. 그 배려가 오히려 마음을 더 아프게 했습니다. 알고 있지만 넘지 않겠다는 선택이 얼마나 큰 의지를 필요로 하는지 느낄 수 있었기 때문입니다. 차에 오르기 전 호텔 앞에서 잠시 멈춰 섰습니다. 길은 이제 분명했고 다시 일상으로 돌아갈 준비도 되어 있었습니다. 그런데도 발걸음이 쉽게 떨어지지 않았습니다. 아버님이 문을 열어주시는 동안 저는 그 뒷모습을 조용히 바라봤습니다. 그 모습에는 책임감과 피로, 그리고 말하지 않은 감정들이 겹겹이 쌓여 있는 듯 했습니다. 운전 중에도 대화는 조심스러웠습니다. 라디오에서 흘러나오는 음악이 오히려 더 큰 존재감을 가졌고 그 사이에 끼어든 침묵은 어색함보다는 긴장에 가까웠습니다. 신호에 걸려 차가 멈췄을 때 아버님이 무심코 창문을 열어 바람을 들였습니다. 그 바람이 제 머리칼을 살짝 흔들었고 그걸 바라보던 시선이 너무 오래 머물렀다는 걸 저도 느낄 수 있었습니다. 순간 말 한마디면 모든 것이 달라질 것 같았습니다. 솔직해질 수도 있었고 혹은 더 단단한 선을 그을 수도 있었습니다. 하지만 그 선택의 무게를 생각하자 입술이 쉽게 열리지 않았습니다. 아버님 역시 핸들을 꼭 쥔 채 앞만 바라보고 계셨습니다. 그 모습에서 저는 깨달았습니다. 이 침묵은 회피가 아니라 서로를 지키기 위한 선택이라는 것을요. 휴게소에 잠시 들렀을 때 우리는 나란히 자판기 앞에 섰습니다. 어깨가 닿을 듯 말 듯한 거리? 그 짧은 순간 아버님이 무언가 말을 하려다 멈추는 걸 보았습니다. 대신 제 손등에 떨어진 햇빛을 보고는 한 발짝 뒤로 물러서셨습니다. 그 물러섬이 어떤 고백보다 더 크게 다가왔습니다. 원하지 않아서가 아니라 너무 원해서 물러난다는 사실이 너무나 분명했기 때문입니다. 다시 차에 올랐을 때 저는 창밖을 바라보며 생각했습니다. 이 감정은 이름 붙일 수 없고 선택할 수도 없으며 쉽게 사라지지도 않을 것입니다. 하지만 그렇다고 해서 반드시 행동으로 옮겨야 하는 것도 아니었습니다. 어쩌면 이 긴장과 갈망 자체가 우리가 넘지 않기로 한 선의 증거일지도 모릅니다. 도시의 표지판이 익숙해질수록 마음 한구석이 서서히 비어가는 느낌이 들었습니다. 곧 각자의 자리로 돌아가겠지만 길 위에서 나눈 침묵과 시선, 그리고 닿지 않은 손끝의 기억은 오래 남을 것임을 알고 있었습니다. 아무도 말하지 않았지만 그래서 더 뜨겁게 느껴지는 밤과 아침이 이미 우리 안에 깊게 새겨져 있었습니다. 그리고 그 감정은 아직 끝나지 않았습니다. 다만 말해지지 않은 채로 숨을 고르고 있을 뿐이었습니다. 차가 멈춘 곳은 이미 익숙한 동네의 초입이었습니다. 표지판의 글자가 눈에 들어왔지만 마음은 따라오지 못했습니다. 돌아왔다는 사실이 안도감이 되어야 했지만 오히려 설명하기 힘든 긴장만 더 짙어졌습니다. 이 길이 끝나면 밤과 아침 사이에 쌓인 모든 감정도 정리되어야 할 것 같았기 때문입니다. 아버님은 시동을 끄지 않은 채 잠시 핸들 위에 손을 얹고 계셨습니다. 마치 무언가를 정리할 시간이 더 필요한 사람처럼 숨을 고르는 모습이었습니다. 저는 안전벨트를 풀지 못한 채 그 옆에 앉아 있었습니다. 창밖으로 보이는 익숙한 풍경이 오히려 더 낯설게 느껴졌습니다. 여기로 돌아오기 전에 우리는 분명 어제와는 다른 사람이 되어 있었으니까요. 어젯밤에 아버님의 목소리가 조심스럽게 흘러나왔습니다. 그 한마디에 심장이 크게 뛰었습니다. 이어질 말을 이미 예상하고 있으면서도 듣고 싶지 않은 마음과 듣고 싶은 마음이 동시에 고개를 들었습니다.
그러나 말은 끝까지 이어지지 않았습니다. 대신 깊은 한숨이 그 자리를 대신했습니다. 그 침묵이 너무 길어지자 저는 용기를 내어 고개를 돌렸습니다. 눈이 마주쳤습니다. 그 시선에는 후회도, 갈망도, 그리고 지키고 싶은 어떤 선도 함께 담겨 있었습니다. 그 복잡한 감정이 한꺼번에 밀려와 저는 잠시 아무 말도 할 수 없었습니다. 말 한마디가 이 균형을 깨뜨릴 것 같았기 때문입니다. 차에서 내리자 저녁 공기가 피부에 닿았습니다. 집 앞의 가로등 불빛은 늘 그 자리에 있었지만 오늘은 유난히 밝아 보였습니다. 마치 모든 것을 드러내겠다는 듯한 빛 아래에서 우리는 자연스럽게 몇 걸음 떨어져 섰습니다. 그 거리감이 어제의 호텔방보다 더 크게 느껴졌습니다. 조심해서 들어가 아버님의 말은 평범했고 그래서 더 아프게 다가왔습니다. 저는 고개를 끄덕이며 돌아서려 했습니다. 그런데 그 순간 제 손목이 아주 가볍게 붙잡혔습니다. 힘은 거의 느껴지지 않았지만 그 접촉 하나로 공기가 완전히 바뀌었습니다. 심장이 귀 옆에서 뛰는 것처럼 크게 느껴졌습니다. 아버님은 곧바로 손을 놓으셨습니다. 마치 스스로 놀란 사람처럼 한 발짝 물러서셨습니다. 그 짧은 순간이 너무 선명해서 저는 숨을 어떻게 쉬어야 할지조차 잊었습니다. 아무 일도 없었던 척해야 한다는 걸 알면서도 몸은 이미 그 온기를 기억하고 있었습니다. 미안하다, 그 말은 사과였지만 단순한 실수에 대한 것은 아니었습니다. 저는 그 안에 담긴 의미를 느낄 수 있었습니다. 하고 싶었던 말들, 하지 말았어야 했던 생각들, 그리고 그 모든 것을 안고도 넘지 않겠다는 선택. 저는 고개를 저었습니다. 미안해할 일이 아니라는 뜻이었고 동시에 더 말하지 말자는 부탁이기도 했습니다. 잠시 바람이 불어와 머리칼이 얼굴을 스쳤습니다. 아버님은 무의식적으로 손을 들어 제 머리 쪽으로 향했다가 중간에서 멈추셨습니다. 그 멈춤이 어떤 행동보다 더 강렬했습니다. 닿지 않은 손끝에서 전해지는 갈망이 오히려 피부에 닿는 것처럼 생생했습니다. 이러면 안 되는 거 알지? 낮게 속삭이듯 나온 말이었습니다. 저는 그 말에 바로 대답하지 못했습니다. 안 된다는 걸 모르는 게 아니었습니다. 하지만 안 된다는 이유만으로 이 감정이 사라지지 않는다는 것도 알고 있었기 때문입니다. 저는 천천히 숨을 들이마셨습니다. 알아요. 짧은 대답이었지만 그 안에는 많은 것이 담겨 있었습니다. 이해하고 있다는 말이었고 동시에 이 마음이 가볍지 않다는 고백이기도 했습니다. 아버님은 잠시 눈을 감았다가 다시 뜨셨습니다. 그 표정에는 흔들림과 결심이 동시에 스쳐 지나갔습니다. 그렇게 우리는 아무 말 없이 서로를 바라봤습니다. 시간이 멈춘 것처럼 느껴졌습니다. 누가 먼저 한 발짝만 다가가도 모든 것이 달라질 것 같은 순간. 숨결이 느껴질 만큼 가까워졌지만 끝내 닿지는 않았습니다. 그 거리에서 우리는 이미 너무 많은 것을 나누고 있었습니다. 아버님은 아주 낮은 목소리로 거의 들리지 않을 만큼 조용히 말했습니다. 오늘은 여기까지가 맞겠지. 그 말은 이 밤을 정리하는 문장이었고 동시에 이 감정이 끝나지 않았다는 암시처럼 들렸습니다. 저는 고개를 끄덕이며 한 걸음 물러섰습니다. 발걸음은 무거웠지만 돌아서야 한다는 걸 알고 있었습니다. 문을 열고 들어가기 전 저는 마지막으로 뒤를 돌아봤습니다. 아버님은 여전히 그 자리에 서 계셨습니다. 눈이 다시 마주쳤고 그 순간 우리는 아무 말도 하지 않았습니다. 하지만 그 침묵 속에는 이미 수많은 고백이 오가고 있었습니다. 문이 닫히는 소리가 조용히 울렸습니다. 혼자가 된 공간에서 저는 벽에 등을 기대고 잠시 눈을 감았습니다. 심장은 여전히 빠르게 뛰고 있었고 손끝에는 아직도 닿지 않은 온기가 남아있는 것 같았습니다. 오늘 밤 아무 일도 일어나지 않았습니다. 그래서 더 강렬했습니다. 그리고 저는 알고 있었습니다. 이 이야기가 아직 끝나지 않았다는 것을. 다만 가장 뜨거운 순간 바로 앞에서 숨을 고르고 있을 뿐이라는 것을. 그날 밤은 예고 없이 다시 찾아왔습니다. 비가 내리고 있었습니다.
유리창을 두드리는 빗소리가 일정한 리듬을 만들며 집안의 모든 소리를 부드럽게 감싸고 있었습니다. 불은 하나만 켜져 있었고 그 빛은 너무 밝지도 어둡지도 않았습니다. 서로를 제대로 보기에 충분했고 감정을 숨기기에는 너무 솔직한 조명이었습니다. 문이 닫히는 소리는 작았지만 그 안에 담긴 의미는 컸습니다. 돌아설 수 있는 마지막 기회가 사라졌다는 걸 둘 다 알고 있었습니다. 말은 없었습니다. 대신 숨결이 먼저 달라졌습니다. 공기가 천천히 바뀌는 걸 느끼며 우리는 같은 속도로 숨을 쉬고 있었습니다. 그 호흡이 겹쳐질 때마다 마음의 벽이 하나씩 무너지는 것 같았습니다. 아버님은 창가에 서 계셨고 저는 몇 걸음 떨어진 곳에 멈춰 있었습니다. 그 거리조차 더 이상 안전하지 않다는 걸 알면서도 아무도 먼저 움직이지 않았습니다. 빗소리 사이로 들리는 것은 심장 소리뿐이었습니다. 고개를 들었을 때 시선이 마주쳤습니다. 그 눈빛에는 더 이상 망설임이 없었습니다. 다만 깊은 각오만이 조용히 깔려 있었습니다. 오늘은 말이 시작되었지만 끝나지 않았습니다. 그 대신 저는 한 걸음 다가갔습니다. 아주 천천히 숨을 고르며 그 움직임 하나로 충분했습니다. 더 이상의 말은 필요 없었습니다. 아버님도 움직이셨습니다. 마치 오래전부터 같은 방향으로 걸어오고 있었다는 것처럼 자연스럽게. 가까워진 거리에서 우리는 잠시 멈췄습니다. 숨결이 섞였고 서로의 체온이 분명하게 느껴졌습니다. 손이 닿지 않았는데도 이미 피부는 그 존재를 알고 있는 듯 했습니다. 저는 고개를 살짝 숙였고 그 순간 아버님의 이마가 제 이마에 조심스럽게 닿았습니다. 아주 가벼운 접촉이었지만 그 안에는 말로 설명할 수 없는 감정이 담겨 있었습니다. 그렇게 몇 초, 아니 몇 분이 흘렀는지 모릅니다. 시간은 의미를 잃었고 감각만이 또렷해졌습니다. 숨이 섞일 때마다 마음속 깊은 곳에 눌러두었던 감정들이 하나씩 떠올랐습니다. 죄책감, 갈망, 두려움, 그리고 그 모든 것을 넘어서는 진심. 그 복잡한 감정들이 한꺼번에 밀려왔지만 이상하게도 혼란스럽지 않았습니다. 오히려 너무 조용했습니다. 아버님의 손이 제 어깨 근처로 올라왔다가 멈췄습니다. 허락을 구하듯 아주 잠시 머물렀습니다. 저는 그 손에 제 손을 겹쳐 얹었습니다. 그 작은 움직임이 모든 대답이었습니다. 손끝에서 전해지는 떨림은 서로가 얼마나 이 순간을 오래 참고 견뎌왔는지를 말해주고 있었습니다. 비는 점점 더 굵어졌고 창밖의 세상은 완전히 흐려졌습니다. 마치 이 공간만이 현실인 것처럼 느껴졌습니다. 아버님의 숨이 제 볼에 닿았고 그 온기에 눈을 감았습니다. 그 순간 입술이 닿을 듯 말 듯 가까워졌습니다. 하지만 급하지 않았습니다. 이 밤은 서두르지 않아도 충분히 깊었기 때문입니다. 마침내 닿은 것은 입술이 아니라 이마와 뺨 사이의 아주 부드러운 접촉이었습니다. 그마저도 오래 유지되지는 않았지만 그 짧은 순간에 모든 감정이 응축되어 있었습니다. 저는 숨을 들이마셨고 그 숨은 자연스럽게 아버님의 숨과 섞였습니다. 마치 오래전부터 그렇게 숨 쉬어왔던 사람들처럼. 우리는 서로를 끌어안았습니다. 강하지도 급하지도 않은 포옹이었습니다. 몸이 닿았지만 그 접촉은 행동이 아니라 감정에 가까웠습니다. 심장이 닿고 숨이 닿고 체온이 닿았습니다. 그 안에서 우리는 아무 말도 하지 않았습니다. 몸이 이미 모든 것을 말해주고 있었기 때문입니다. 원한다는 것, 두렵다는 것, 그리고 그럼에도 불구하고 이 순간을 선택했다는 것. 어깨에 얼굴을 묻었을 때 빗소리는 더 멀어졌습니다. 대신 심장 소리가 더 크게 들렸습니다. 저는 그 리듬에 귀를 기울이며 이 밤을 마음에 새기고 있었습니다. 어떤 결말로 이어질지 몰랐고 내일이 어떻게 변할지도 알 수 없었습니다. 하지만 지금 이 순간만큼은 어떤 질문도 필요 없었습니다. 아버님의 손이 제 등을 따라 천천히 움직였습니다. 그 손길에는 조심스러움과 확신이 함께 담겨 있었습니다.
저는 그 움직임에 몸을 맡겼습니다. 기대어 서 있는 것만으로도 충분히 벅찼습니다. 그 안에서 우리는 서로를 느끼고 받아들이고 더 이상 부정하지 않았습니다. 창밖에서 천둥 소리가 멀리서 울렸습니다. 그 소리에 우리는 동시에 숨을 고르며 아주 잠시 서로를 바라봤습니다. 그 눈빛 속에는 말하지 않은 약속이 있었습니다. 오늘 밤을 함부로 만들지 않겠다는 것, 이 감정을 가볍게 소비하지 않겠다는 것, 그래서 더 깊었고, 그래서 더 뜨거웠습니다. 불빛 아래에서 우리는 서로의 그림자를 벽에 남겼습니다. 겹쳐진 그 그림자는 현실보다 더 솔직해 보였습니다. 저는 그 그림자를 바라보며 생각했습니다. 이미 우리는 많은 것을 놓아버렸다는 걸 두려움도, 망설임도, 그리고 스스로를 속이던 마음도. 그 밤은 길지 않았지만 충분했습니다. 모든 것이 완성되기 직전에서 멈춘 듯한 가장 뜨거운 호흡만 남긴 채 우리는 서로를 아는 채 빗소리가 잦아들 때까지 움직이지 않았습니다. 폭발하지 않아도 이미 모든 것이 전해진 밤이었기 때문입니다. 그리고 그 밤은 우리 마음속에서 가장 선명하게 타오르고 있었습니다. 그 아침은 지나치게 조용했습니다. 밤새 내리던 비는 그쳤고 창밖에는 맑은 빛이 천천히 번지고 있었습니다. 눈을 떴을 때 가장 먼저 느껴진 것은 따뜻함이 아니라 이상할 정도로 또렷한 현실감이었습니다. 어제의 밤이 꿈이 아니었다는 사실이 숨을 들이마시는 순간마다 분명해졌습니다. 집안에는 인기척이 거의 없었습니다. 시계 초침 소리와 멀리서 들려오는 차 소리만이 아침의 존재를 증명하고 있었습니다. 저는 천천히 몸을 일으켜 창가로 다가갔습니다. 유리에 남아있던 빗물 자국이 아직 마르지 않은 채 밤의 흔적처럼 남아 있었습니다. 손끝으로 그 자국을 따라 그으며 마음속에서도 같은 질문을 반복하고 있었습니다. 어제는 무엇이었을까? 사랑이었을까? 아니면 잠시 숨을 고른 도피였을까? 부엌 쪽에서 아주 미세한 소리가 들렸습니다. 컵이 접시에 닿는 소리, 물이 끓는 소리. 그 소리만으로도 심장이 천천히 긴장했습니다. 문득 마주칠 얼굴을 어떻게 봐야 할지, 어떤 표정을 지어야 할지 알 수 없었습니다. 어색함보다 더 큰 것은 이미 서로를 너무 많이 알아버렸다는 사실이었습니다. 아버님은 식탁에 앉아 계셨습니다. 평소와 다를 것 없는 모습이었지만 그 안에는 분명 어제의 밤이 고스란히 남아 있었습니다. 시선이 마주쳤을 때 우리는 동시에 말을 잃었습니다. 웃을 수도 아무렇지 않은 척할 수도 없었습니다. 대신 아주 조용한 고개 끄덕임으로 인사를 나눴습니다. 그 짧은 동작 안에 수많은 감정이 압축되어 있었습니다. 커피 향이 부엌을 채웠습니다. 그 익숙한 향기마저 오늘은 낯설게 느껴졌습니다. 우리는 마주 앉지 않고 일부러 자리를 비껴 앉았습니다. 거리 자체가 필요했기 때문입니다. 그러나 그 물리적인 간격은 마음의 거리와는 전혀 다른 것이었습니다. 침묵은 길었지만 불편하기보다는 무거웠습니다. 말하지 않은 것이 너무 많았기 때문입니다. 잠은 좀 잤니? 아버님의 목소리는 낮고 조심스러웠습니다. 저는 잠시 망설이다가 고개를 끄덕였습니다. 사실은 거의 자지 못했지만 그 사실을 그대로 말하고 싶지는 않았습니다. 어제의 밤이 아직 정리되지 않은 상태에서 더 많은 진실을 꺼내는 것이 두려웠습니다. 아침 햇살이 테이블 위로 비스듬히 떨어졌습니다. 그 빛 아래에서 어제의 밤은 더 또렷해졌습니다. 손끝의 기억, 숨결의 온기, 그리고 말없이 나눴던 약속 아닌 약속들. 그 모든 것이 아직도 공기 중에 남아있는 것 같았습니다. 하지만 동시에 이 모든 것을 어떻게 받아들여야 할지 모른다는 혼란도 함께 떠올랐습니다. 그때 갑작스럽게 초인종 소리가 울렸습니다. 예상치 못한 소리에 우리는 동시에 몸을 굳혔습니다. 이 시간에 올 사람이 없다는 걸 알고 있었기 때문입니다. 아버님은 잠시 저를 바라봤고 그 시선에는 긴장과 계산이 동시에 담겨 있었습니다. 저는 아무 말도 하지 못한 채 숨을 고르기만 했습니다. 문을 열었을 때
그 앞에는 전혀 예상하지 못한 사람이 서 있었습니다. 가족의 안부를 전하러 잠시 들렀다는 친척이었습니다. 평범한 방문이었지만 이 타이밍에 나타난 존재는 공기 전체를 바꿔놓았습니다. 우리는 순식간에 각자의 역할로 돌아갔습니다. 예의 바른 인사, 무난한 대화, 아무 일도 없었던 사람들의 표정. 하지만 그 연극 같은 시간이 흐르는 동안 저는 깨달았습니다. 어제 이후 우리는 이미 달라졌다는 것을. 아무리 평소의 모습으로 돌아가도 서로를 바라보는 눈빛까지는 숨길 수 없다는 것을요. 잠시 스친 시선 속에서 어제의 밤이 다시 조용히 고개를 들었습니다. 방문이 끝나고 문이 닫혔을 때 집 안은 다시 고요해졌습니다. 그러나 그 고요는 이전과 달랐습니다. 이제는 침묵마저 의미를 갖고 있었습니다. 아버님은 깊은 숨을 내쉬며 창가로 걸어가셨습니다. 저는 그 뒷모습을 바라보며 이 감정을 어떻게 이름 붙여야 할지 고민했습니다. 후회하니 그 질문은 제 입에서 나왔습니다. 생각보다 담담한 목소리였지만 그 안에는 떨림이 숨겨져 있었습니다. 아버님은 바로 대답하지 않으셨습니다. 잠시 시간을 둔 뒤 아주 천천히 고개를 저으셨습니다. 그 작은 움직임이 저에게는 충분한 대답이었습니다. 쉽지 않을 거다. 그 말에는 현실이 담겨 있었습니다. 감정만으로 해결되지 않는 것들, 선택이 남기는 책임, 그리고 앞으로의 거리감. 저는 그 말에 고개를 끄덕였습니다. 어제의 밤이 모든 문제를 해결해주지는 않았다는 걸 저 역시 알고 있었기 때문입니다. 하지만 동시에 그 밤이 우리를 속이지 않았다는 것도 느끼고 있었습니다. 우리는 더 이상 가까이 다가가지 않았습니다. 대신 같은 공간에서 같은 시간을 보내며 서로를 의식하는 법을 배워가고 있었습니다. 그 연결은 이전보다 더 깊었고 그래서 더 조심스러웠습니다. 손을 잡지 않아도 눈을 오래 마주치지 않아도 우리는 이미 충분히 연결되어 있었습니다. 오전이 지나고 햇빛이 조금씩 각도를 바꾸었습니다. 일상은 다시 움직이기 시작했고 우리는 그 흐름에 몸을 실어야 했습니다. 하지만 마음 한편에는 분명히 남아 있었습니다. 어제의 밤이 단순한 실수가 아니라는 것, 그리고 그 감정이 쉽게 사라지지 않을 것이라는 사실이 문득 저는 생각했습니다. 사랑인지, 도피인지, 혹은 그 중간 어딘지. 아직은 알 수 없었습니다. 다만 분명한 것은 우리는 서로의 마음 깊숙한 곳을 보았고 그 이후로는 다시 이전으로 돌아갈 수 없다는 것이었습니다. 그 아침은 완벽하지 않았습니다. 깔끔하지도 명확하지도 않았습니다. 하지만 너무나 인간적이었습니다. 흔들리고 고민하고 조심스러우면서도 솔직한 마음. 우리는 그렇게 어제 이후의 하루를 살아내고 있었습니다. 그리고 그 연결은 말없이도 여전히 살아 있었습니다. 그날 이후로 시간은 아주 천천히 흘렀습니다. 서둘러 결론을 내리지 않는 방식으로 감정이 스스로 자리를 찾을 때까지 기다리는 것처럼 말입니다. 우리는 같은 집에 있었고 같은 하루를 살았지만 더 이상 예전의 우리가 아니었습니다. 밤의 열기와 아침의 침묵을 지나온 사람들답게 말보다 침묵을 더 정확히 다루게 되었을 뿐이었습니다. 고속도로에서 길을 잃었던 그 밤을 떠올리면 언제나 가장 먼저 떠오르는 건 장소가 아니라 감정이었습니다. 낯선 도시의 가로등, 빗소리, 호텔의 좁은 방보다도 선명한 건 서로를 바라보며 선택을 미뤘던 그 눈빛이었습니다. 넘어가지 않기로 한 선 위에서 끝까지 버텨낸 마음의 떨림. 그리고 결국 그 떨림을 인정해버린 밤 며칠이 지나자 일상은 다시 제 속도를 되찾았습니다. 장을 보고 식탁을 정리하고 텔레비전 소리를 배경처럼 흘려보내는 평범한 하루들. 우리는 예의 바른 거리와 조심스러운 말투로 서로를 대했습니다. 그러나 아주 가끔 아무도 보지 않는 순간에 시선이 길어졌습니다. 그때마다 말없이 서로를 이해한다는 듯 고개를 돌렸습니다. 더 이상 확인하지 않아도 이미 충분히 알고 있었기 때문입니다. 어느 저녁, 창밖의 노을이 집 안을 붉게 물들였을 때였습니다. 하루 종일 쌓아두었던 말이
더는 미룰 수 없을 만큼 무거워졌습니다. 아버님은 창가에 서 계셨고 저는 그 뒤에서 잠시 숨을 골랐습니다. 이 대화가 끝이 될지 새로운 시작이 될지는 알 수 없었습니다. 다만 솔직해야 한다는 것만은 분명했습니다. 그날 밤을 잊을 수 있을 것 같아 제 질문은 조심스러웠지만 도망치지 않았습니다. 아버님은 바로 대답하지 않으셨습니다. 창밖을 한참 바라보다가 아주 낮게 숨을 내쉬셨습니다. 잊지 않겠지 이 짧은 대답이었지만 그 안에는 많은 의미가 담겨 있었습니다. 저는 고개를 끄덕였습니다. 잊지 않는다는 건 계속 붙잡고 산다는 뜻이 아니라는 걸 알고 있었습니다. 어떤 기억은 그냥 그 자리에 두는 것만으로도 충분하기 때문입니다. 우리는 마주보지 않았습니다. 대신 같은 방향을 바라봤습니다. 그 선택이 우리의 관계를 가장 잘 설명해주고 있었습니다. 가까이 갈 수도 있었고 더 멀어질 수도 있었지만 우리는 그 중간에서 멈추기로 했습니다. 서로의 삶을 흔들지 않으면서도 그 밤을 부정하지 않는 자리에서요. 고속도로에서 길을 잃지 않았더라면 이런 일은 없었겠지. 아버님의 말에 저는 조용히 웃었습니다. 그렇지만 마음속으로는 알고 있었습니다. 길을 잃지 않았더라도 감정은 언젠가 모습을 드러냈을 거라는 것을요. 그 밤은 원인이 아니라 계기였을 뿐이었습니다. 며칠 뒤 저는 잠시 집을 비우게 되었습니다. 평범한 일정이었지만 떠나는 날 아침은 유난히 조용했습니다. 짐을 챙기는 동안 집안의 공기 하나하나가 기억처럼 느껴졌습니다. 아버님은 문 앞까지 배웅을 나와 계셨습니다. 예의 바른 거리, 익숙한 인사, 하지만 그 안에는 마지막이라는 걸 서로 알고 있는 침묵이 있었습니다. 현관 앞에서 우리는 잠시 멈춰 섰습니다. 말은 필요 없었습니다. 아버님은 아주 조심스럽게 제 이마에 입술을 얹으셨습니다. 오래 머물지 않았고 어떤 욕심도 담지 않은 작고 따뜻한 작별이었습니다. 그 순간 이상하게도 마음이 편안해졌습니다. 선택이 틀리지 않았다는 확신이 그 접촉 하나에 담겨 있었기 때문입니다. 잘 지내 그 말은 평범했지만 진심이었습니다. 저는 고개를 끄덕이며 문을 나섰습니다. 돌아보지 않았습니다. 돌아보지 않아도 이미 충분히 전해졌다는 걸 알고 있었기 때문입니다. 차에 올라 시동을 걸자 익숙한 길이 눈앞에 펼쳐졌습니다. 더 이상 길을 잃지 않는 길 하지만 마음 한구석에는 길을 잃었던 밤의 기억이 조용히 남아 있었습니다. 향수처럼 가끔씩 떠오르겠지만 삶을 방해하지는 않을 정도로. 시간이 흘러 우리는 각자의 자리에서 잘 지내고 있습니다. 연락은 많지 않고 필요할 때만 짧게 이어집니다. 그 속도와 거리가 우리에게는 가장 편안합니다. 가끔 비 오는 밤이면 저는 창가에 서서 그때의 빗소리를 떠올립니다. 그리고 그 안에 담겨있던 선택의 무게를 생각합니다. 그 이야기는 끝났습니다. 불완전했지만 그래서 더 진짜였던 이야기. 누군가를 사랑하는 방법이 꼭 함께 머무는 것만은 아니라는 걸 우리는 그 밤과 그 이별을 통해 배웠습니다. 남아있는 건 미련이 아니라 따뜻한 기억입니다. 다시는 돌아가지 않겠지만 지워지지도 않을 어떤 순간. 고속도로에서 길을 잃었던 그 밤은 결국 우리를 각자의 길로 되돌려 보냈습니다. 하지만 그 길 위에서 우리는 잠시 서로의 마음에 머물렀습니다. 그리고 그걸로 충분했습니다. 이 이야기가 끝날 때까지 당신도 제 선택을 이해하게 될지도 몰라요. 지금 구독과 좋아요를 눌러주세요. 그리고 댓글로 말해주세요. 그 밤, 당신이라면 다른 선택을 했을까요?